บ้านเจ้าอยู่ไสคนงาม บอกอ้ายจักหน่อยได้บ่ เป็นลูกผู้ใด หลานไผคือเป็นตาฮักแท้น้อ แป้งมึงเด้เนาะ แป้งบ่มีแล้ว แป้งอีหยังเดี๋ยวนี้ แป้งมาทาดู บ่มี เขาบ่ได้เอามา กูเห็นมึงพกซุมื้ออยู่ โอ้ย จะไปทาแป้งนั่นเทื่อเดี๋ยวนี้ เออ เอามาโลดนะ โอ้ มาหาเมาทาฮอดแป้ง มาโลด เจ้าคือมันเลยพี่ เจ้ามักหมอติ เอ้า เป็นหยังอีกเนาะจ้ะ อัน พาน้องมาหาหมอ พี่ โอ้ จะป่วยแล้วข่อยป่วยนี่ คุณหมอครับ อันรับยา เอิ้นผมนะครับ ผมมารับยาให้น้องครับ อ๋อ ได้ค่ะ ปวดยาแก้อักเสบ อย่าลืมให้คนไข้กินยาตามที่หมอสั่งด้วยจ้ะ ครับ ขอบคุณครับหมอครับ ค่ะ คุณหมอครับ มันมียาอีหยัง เอาบอกไปเมื่อกี้ลืมแล้วบ่ ลืมครับ เฮ้ย มันคือเป็นแนวนี้ มันคือเป็นแนวนี้วะ โอ้โหย โอ้โหย โอ้ย บักกะแล เอา เธอสิบ่ถืกอ้ายตีบ่ เอา ฉันจะถืกรถตีดิ สิบ่เตะก้านคอเธอบ่เธอ เออ อย่าให้ บักกะแล ไม่เด้อ อ้าย ผมเฮ็ดแนวกินไว้แล้วเด้อ เอาซุ่มงุ้มไว้แล้วเด้อครับ ซุ่มบ้านแม่มึงสิงุ้มกิน มึงเตะเด้ มึงบ่ต้องมาหาว่าเขาบ่ผมบ่ผม จั่งใดมึงก็เปิดเผยตัวตนผมมาแล้ว ผมสิเป็นแบบใด ผมก็เป็นน้องอ้ายคือเก่าหั่นล่ะ หนี มึงจะไปไสมึงก็ไป ก่อนกูสิตีนเตะโบ๊ะปากมึงนี่ หวัดดีครับท่านพี่ หน้าตาคือเศร้าคือแมวป่วยแท้ขอรับท่านพี่ มึงมาหากวนตีนว่าสีถุย กูยังซีเรียสอยู่นี่ ใจเย็นใจเย็นท่านพี่ สีถุยหยอก ท่านพี่ก็ต้องให้เวลาบักแคลดมันนำ จั่งใดมันก็เป็นสายเลือดเดียวกันเด้ท่านพี่ มึงเบิ่งดู กูสิเอาหน้าไว้ไส คนเบิดบ้านนั่น ฮู้ว่าเป็นกะเทยเบิดแล้ว ซึ่งกูบ่มัก กูรับบ่ได้ กูรับบ่ได้ สีถุยเข้าใจท่านพี่ จั่งใดน้องมันก็กลับมาห้าวหาญชาญชัยอีกแน่นอนขอรับท่านพี่ ว่าแต่ท่านพี่กินข้าวหรือยังครับ มึงเบิ่งหน้าตากูดินี่ อารมณ์แบบนี้กูสแต็กจั่งใดบ่ กะซั้นท่านพี่ก็ไปหาสแต็กข้าวซะก่อนขอรับท่านพี่ ห่วย บักห่านี่แหม คันเว้าปานนี้นี่มึงบ่ต้องมานับถือหรอกสิที มึงเว้าเองเด้อท่านพี่ บักห่านี่ มึงเว้าหยังเมื่อกี้เนี่ย สีถุยหยอก สีถุยหยอก เออ สีถุยซอรี่ จั่งซั้นนะเว้ย จักมาซะบ่ คันแท้อะ มื้อวานไปไสมา โอ้ย คันแท้บ่รู้เรื่อง คันแท้บ่ได้ไปไส ซุมื้อนี้มีดงมีเดทเนาะ เอ้ย ห้ามเลยเด้อ ห้ามไปคบกับบักสีถุย บักกอกนั่น ยามเว้าว่าซั้น นึกว่าขี้คาดาก เอื้อยบ่มัก บ่อยากได้น้องเขยแบบนั้น โอ้ย เอื้อย คันแท้ก็เป็นสาวแล้วเด้ บักกอกนี่ เป็นสาวหยัง พระบิณฑบาตได้สามบาตรแล้ว ก็ยังบ่ตื่น คันแท้ก็มีใจอ้ายสีถุยเนาะ เอื้อยบ่มีความรัก เอื้อยบ่เข้าใจดอก โอ้ย อีความฮักใหญ่ สิให้กูมีได้จั่งใด บ่มีผู้ใดเอากู ดีกว่า ไปดีกว่า อย่าให้กูเห็นไปนัดพ้อกันกับบักสีถุยเด้อ กินก็บ่พากันเก็บเด้ น้ำก็บ่อาบ คันพอได้มาอยู่นำกันล่ะแม่ มายากผู้อื่น เนี่ยนี่เด้อบัดนี้ โอ้ย จ่มหาหม่อง อ๋อ พลอย มานี่ดู มีหยังอ้าย เป็นจั่งใดเรื่องเรียนช่วงนี้ ก็คือเก่าเรื่อยๆ เทอมสุดท้ายก็สิจบแล้วนี่ คิดไว้แล้วบ่ว่าสิไปเรียนไส คิดว่าสิไปต่อกรุงเทพฯ อ้ายกับแม่สิว่าจั่งใด เรียนไกลหลาย อ้ายกับแม่ก็บ่มีเงินส่งแล้ว บ่หาเรียนใกล้ๆ นี้นำบ้านเฮา แล้วแต่แม่กับอ้ายเลย อีกเรื่องหนึ่ง เรื่องส่วนตัวมึงน่ะ อ้ายก็พอสิรู้อยู่เด้ บอกจำนำ ใหญ่พอแฮงแล้ว คิดเอานะแหม ไทบ้านเขาซ่าอยู่หั่น คิดบ่เป็นบ่ ให้อ้ายเว้าจักเทื่อ ตั้งใจเรียนหั่นนะ มันจบหั่น แม่นคิดนำพอสิตาย จ้าอ้าย เดี๋ยวพลอยสิตั้งใจเรียนเด้อ อ้ายเป็นแค่คนอยู่นอกสายตา เจ้าเลย มึงร้องเพลงอิหยังนี่ เศร้าๆๆ เอาเพลงตื่นๆ แหน่นะ โคตรตาโคตรโสดพู้นนะ โอ้ ร้องไปกะเปลืองขี้ปากตัวเพลงนี่ ดนตรีออกเฮ็ดมาโคตรดีน่ะ นักร้องบ่เป็นตาสี สีหยังวะ สีแตก นี่กูต้องเว้า เป็นไง บรรยากาศดีบ่ว่ามื้อนี้ บรรยากาศดีแม่งยังพากูมานั่งดมเครือต้นไม้นี่ เบิ่งนู่นนี่ คือใดวะ คือบักหล่อนบ่อาบน้ำนี่ ว่ามึงบ่อาบน้ำมาคักแน่น เหม็นหำเจ้านะ อย่าว่าซั่น ร่างดีขนาดได้นี่ อัน บัง มึงบ่ไปไสกับอีพลอยบ่ กูถามมันโทรมาอยู่นี่ มันว่าอ้ายมันประชุมกับมันอยู่นี่ โอ้ย ประชุมกับอ้ายน่ะ เออ อ้ายแม่งเว้ากับน้องแม่งเว้า โอ้ย คันได้เว้าบักปอบนี่ เนี่ยประชุมเว้ย อ้ายน้องกัน เอานั่น ขี้ลักกูโทรมาแล้ว โอ้ โทรศัพท์ใหม่ตัวนี้ โอ้ย ใส่อันเนี้ย มึงขี้ลัก ใส่หน้าปกโทรศัพท์กูเด้ ฮัลโหลครับ ฮัลโหล คือน่ารักแท้ โอ้ย สามตอนหนึ่งก็ว่าช้าเนาะคู่มื้อนี่ อ้ายก็บ่กล้าฮูดแฮงล่ะ อ้ายย้านจอมันลายอะนะ สิออกมาตอนใดนี่ อ้ายท่าดนแล้วเด้นี่ มื้อนี้พลอยบ่ได้ไปนำเด้อ เออ อ้ายบ่าว พลอยมีหยังสิบอก โอ้ มีหยังสิบอกอ้ายเนาะ เฮาห่างกันสักพักเนาะ ดูแลเจ้าของนำเด้อ หยังล่ะบัดนี้ อ๋อ เอ้า เป็นหยังนี่เนาะ บัง บัง เป็นแม่งหยังนี่ อ้ายเป็นแค่คนอยู่นอกสายตา เจ้าเลยบ่เคยสิเห็นคุณค่า เรื่องราวของเฮาที่ผ่านมา เจ้าลืมได้แค่มื้อเดียว ทิ้งคนเคยฮักได้เพียงชั่วข้ามคืน แล้วเจ้าไปเดินจูง กูว่า ข้อยว่า เรื่องนี้มันต้องมีเงื่อนงำ ข้อยว่ามันเป็นย้อนไอ้เนาคักๆ เออ กูว่าอยู่ดอก บักควายนี่ บักมันหัวใจ นั่น สูมีเสือกบ่ เอาไปหยัง ไปไสนี่ เอ้า ไปไส เอ้า เอ้า มันถามหาเสือกแบบนี้ หรือว่า มึงไปหาจานจืดกับบักสิงห์เด้อ ไป ไป ไปเร็ว ไป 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 เออ นำทันมันมาหน่อย น้อง น้อง อะไรเบียร์ แชร์ไวไฟให้กูดู ฮะ ไวไฟ ไวไฟ ไวไฟพี่ ไวไฟ เออ นั่นแหละ แชร์มานะ สิอัปเดต สมกับเป็นเด็กวัดเนาะเจ้า อัปเดตเกมนี่ เอาพี่ รหัสหยัง รหัส 18 ตัวพี่ เสียงไผวะ แล้วหลังแม่งมันบ่มีเขาได้ปะ เฮ้ย ควัน โอ้ อาจารย์ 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 เดี๋ยว มึงตัวยังไงมาไหนบ้างนี่ ไอ้บังเลยผูกคอตาย ไอ้บังเลยผูกคอตายเนี่ย เดี๋ยว เดี๋ยว มึงเว้าเล่นเว้าดีนี่ บ่อีหลี บ่อีหลี ไป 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 ไปสิง บ่สิได้จองสลายมันบ่ โอ้ เฝ้า เฝ้า ไป ไป โอ้ โอ้ ต้องหาบักแขวเด้นี่ เอ้า เนี่ยบักแขวพี่ เอ้า เห็นมันอยู่บ่ เมื่อยวะ บ่พี่ บ่ทันมัน มันขี่มอไซค์ หาเบิดมื้อเลยนี่ ถ้าผมเบิ่งไป บ่ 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 ไปเบิ่งดูพี่ เจ้าต้นม่วงน่ะ โอ้ย เมื่อยกับเมื่อย ถือเสือกอีก ทันบ่ล่ะพี่ เบิดเป็นตาจอง เมียไปถาม มันไปทางไหนของมันวะ แขว มึงมา มึงลัดมาเลย มึงเห็นปะ มึงลัดตรงมา แล่นนำดากมันน่ะ ต้อยๆ บ่เห็นเลย เราขี่รถมาทางเดียว มันขี่ไปทางไหน ขี่มาแถวนี้แหละ เออ ทางนี้ มันสิได้จองสลายมันอีหลีบ่ พี่เจ้าคือเว้าบาปมันเถอะ เอ้า เนี่ยพี่รถมันน่ะ เออ เอ้า แถวนี้แน่นอน แถวนี้ แน่นอน คันนี้ละมาน่ะ ตัวคนไปได้ปะนี่ เฮ้ย น้องๆ ไปเบิ่งทางพุ้นดู ทิ้ง พุ้นล่ะ พุ้นล่ะ พี่ พี่หาดูมันมุดดินแก่นนี้บ่ เฮ้ย น้องไปใส่วะ แม่นๆ ศาลาพุ้นแม่นบ่ แม่นบ่ หล่อน แม่นมันบ่พุ้นน่ะ บ่แม่นพี่ บ่แม่น บ่ใช่พุ้นน่ะ บ่พี่ บ่แม่น บ่ มันรถไถคักซะพี่เบ็ดหรอบ่จัน เฮ้ย น้อง บ่พอไปเอิ้นอีพ่อยกับบักเนาหรอบ่ แจ้งพยาบาลบ่ โอ้ มันมาจังซี่ก็ย้อนอีพ่อยล่ะพี่ ก็เลยแจ้งพยาบาล บ่ มันบอกกันว่างเลยตอนแรกแหละ สู้มันน่ะ มันว่าอีพ่อยบอกเลิกมัน มันถามหาเสือก มันแล่นมานี่ล่ะ ไปใส่วะ มันขี่มอไซค์มาทาง ต้อง 24 ชั่วโมงดิ ตำรวจก็บ่ได้ดิ โอ้ย ไปซ้ายลูกบัง แม่นมันบ่หล่อนทางพุ้น เบิ่งดีๆ ว่ะ บ่แม่นพี่ บ่แม่น บ่แม่น บ่มี บ่มี ใส่มันวะ มันรถไถอีหลีบ่วะ เอ้าพี่ ฮะ บังมันน่ะ ใช่ ตะขาวห้อยลงมาน่ะ โอ้ แม่น แม่น เพื่อน บ่ เพื่อนเฮา โอ้ ล่าลอย เฮ็ดจังซี่วะ มึงเอ้ย ว่ามันน่าจะไปโดนแล้วล่ะว่า มันน่าจะไปได้หลายตื่นแล้วว่า ขนาดนี้ โอ้ มันหลับหรือเปล่า โอ้ย มึงเอ้ย เฮ็ดให้หมู่เดือดร้อน มึง ติหนีมานอน เอาจังได๋เฮา กูมีแผน กูมีแผน เช็ครถ เช็ครถ เดี๋ยวมึงเอารถมึงเช็ครถ เฮ้ย สั่งหมดบ่จอตามตายแล้ว มัน เสียงเรา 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 พี่ ลำโพง ลำโพง เขามีเพลง เขามีเสียงหมาหอน มึงโหลด มึงมีบ่ในยูทูบ มีในยูทูบ มา เดี๋ยวลำโพงมา เสียงหยังวะ หูกูก็บ่เพี้ยนนะ มีหยังดังคักแฮงคักกว่าเก่าบัดนี้ มีหยังมันแสกๆ อุ้ย สาธุเด้อ ลูกหลานเฮ็ดอิหยังผิด ลูกหลานขออภัยเด้อ เหี่ยวใส่เสาไฟ ลูกหลานก็สิเซาเฮ็ดแล้วเด้อ รถกูเสียไปไสแล้วบัดนี้ กูบักบางบ่อยู่แล้วเด้อ มึงอย่าจื้อบ้าน อย่าจื้อ ว่าแล้ว บอกมึงแล้ว มึงอย่าเห่า อาดลาดเลย บาง อาดลาดเลย หัวฟูแอดแปดอยู่บัดนี้ ไป ไป พี่ พี่ โอ้ย ผีห่ามันยังมาหลอกยามมื้อเว็น เอ้า บักเนาตัวนั้น มึงต้องเคลียร์กับกู ยกูดู มึงก็ฮู้ว่ากูกับน้องสาวมึงรักกันมากแค่ไหน อ้าว อีพลอยมันเป็นน้องกูตั๊ว กูสิให้มันตั้งใจเรียน กูสิสั่งมันจั่งใดก็ได้ตั๊ว เออ สุดท้ายกูสิได้เข้าใจ มึงบ่เคยเข้าใจหยังกูเลย บักควาย บักม่านหัวใจ มึงจำไว้โลด มึงกับน้องกูบ่ได้คบกันดอก ถ้ามึงฮักน้องกู มึงก็ปล่อยมันไปพ้อคนที่ดีตั๊ว บักควาย โอ้ กัดกันปานหมาเนาะสู เก่งไปนำเด็กน้อยนะมึง กูได้มาเลี้ยงควายน้อยอยู่นี่ โอ้ย มันแสบๆ แหม โอ้ย ท่านพี่ ท่านพี่ ช่วยสีทุยแหน่ เฮ้ย เพี้ย หน้ากูอยู่เพี้ย อุ้ย บ่ เอ้า มึงเป็นหยัง สีทุยแหน่ มึงเป็นหยังน้อง พี่ ผู้ใหญ่มีหยัง หัวใจสีทุยสลายแล้ว สีทุยอกหักท่านพี่ เรื่องราวเป็นจั่งใด เว้ากูฟังดู น้องก็เตี้ยนี่ พี่สาวเขาขี้คร้านก้มหน้า โอ้ย มึงสิเป็นหยังอีหยัง บักสี เอ้ย มันกีดกันมึงกับน้องเขา แต่บ่ได้กีดกันมึงกับเขาแม่นติ เออ แม่นท่านพี่ คิดได้จั่งใดนี่ บ่ได้คิดหยัง มึงอะตัดไปเนียนๆ ตัดไปเนียน ๆ ตัดไปเนียนๆ ท่านพี่ แคทแรด เป็นจั่งใดแหน่ล่ะเรื่องอ้ายอึมครึม ลาวเข้าใจเธอบ่ล่ะหญิง จั่งใดเธอน่ะก็อย่าไปคิดหลาย แฮ่งคิดมันแฮ่งปวดหัว เดี๋ยวลาวก็เข้าใจเธอดอก อ้ายอึมครึมน่ะ ลาวน่ะแฮ่งเป็นคนเจ้าระเบียบ แล้วก็ลาวน่ะแคร์คำคนโพด แม่นบ่สแตนบาย ฉันก็ว่าคือเธอน่ะหัวขาด ลาวบ่เว้านำฉันตั้งแต่ตอนเช้าพุ้นน่ะ ฉันย่างออกมาจากเฮือน ลาวก็เฮ็ดหน้าบูดคือจั่งคนอมขี้นี่ล่ะ จักฉันสิเฮ็ดจั่งใด เธอน่ะต้องทำให้อ้ายลาวเห็น ถึงเธอสิเป็นจั่งใด เธอก็ยังเป็นน้องลาวคือเก่า คันแท้ เป็นหยังคือเศร้าแท้ เอื้อยใบหม่อนน่ะสั่งให้เฮาเลิกคบกับอ้ายสีทุย เฮาสิเฮ็ดจั่งใดดี เฮาแฮ่งมักลาวอยู่ หน้าตาจั่งซี้แฮ่งหายากอยู่ดอกเธอ ซ้อมเต้นไหวบ่เธอ ไหวอยู่แล้ว การเต้นมันอยู่ในสายเลือดตั๊วเธอ ขอจักท่าแหน่ สาม สี่ เรีย โอเคบ่เธอ มันแม่นบ่ล่ะขอรับท่านพี่ พุ่มพวงน้องสาวเขาไปเดท แล้วมาจีบเขาเนี่ย มันสิเป็นหยังน้อง คันเขาบ่มีใจให้มึงนั่น เขาสิกีดกันน้องสาวเขาออกจากมึงเฮ็ดหยัง มึงบ้าบ่ซั่น สีทุยต้องเว้าว่าจั่งใดขอรับ มึงสิเป็นหยังอีหยัง มึงก็บอกว่า มื้อนี้น่ะ ผมบ่ได้มาเว้าเรื่องน้องกันแท้ แต่ผมน่ะมาเว้าเรื่องเฮาสองคนซั่นตั๊ว นั่น มึงเห็นเขาพุ่น ไป จัดไปนี่น้อง จัดไปนี่น้อง จัดไปขอรับท่านพี่ สวัสดีครับ คุณใบหม่อน ทำหยังอยู่ครับ ให้สีทุยซ่อยบ่ขอรับ มีหยังคะ ที่สีทุยมานี่ สีทุยสิมาบอกว่า สีทุยชอบคุณใบหม่อน เพราะสีทุยรู้ว่าที่คุณใบหม่อนกีดกันสีทุยกับน้องคันแท้ เป็นเพราะคุณใบหม่อนมีใจให้สีทุยแม่นบ่ขอรับ คุณใบหม่อนบ่ต้องเว้าตอนนี้ก็ได้ สีทุยรอคำตอบได้ขอรับ สีทุยไปก่อนนะครับ เอา เอา คนอิหยังมาซ่างลงตัวเองแท้วะ ไผสิไปมัก ท่าย่างก็คือขี้คาดาก เว้าก็คือคนบ่พอ หน้าตาก็สอนหลอนสอนหลอน ผู้ใดสิไปมักวะ เป็นจั่งใดน้อง คงสิเป็นคือเสด็จพี่ว่าอีหลีล่ะครับ ใบหม่อนต้องมีใจให้สีทุยแน่นอน สุดยอดน้องพี่ จัดไปเนียนๆน้อง จัดไปเนียนๆน้อง เจ้าพี่เก๋า ลงมุมดีวะน้อง อากาศก็เย็นวะ เว้ยพี่ เจ้าว่าความนี้มันเป็นยังไง กูฮ้อนห้วย กูฮ้อนห้วย มันเป็นหยังของมึงเนาะ ย่างมาซื่อเตะถัง ห้วย กูบอกว่าฮักกันบ่ได้ ฮักกันบ่ได้ มันยังฮักกันอยู่ โคตรแม่ง ไผเดี๋ยวนี้ มันสิมีไผ บักบ้างนั่นล่ะ กูเพิ่งทะเลาะวิวาทนำมันมานี่ อันดับแรก มึงไปเก็บถังมาตั้งให้กู มึงเอาเลย กูงุ้มหอย บ่ซั่นมึงขี้แตก มึงอยากแตกติ มึงอยากลงไปเก็บผักบุ้งในสาติ เรื่องราวสร้างมันเป็นต้นไม้โซ่เนาะ บริเวณนี้เขาห้ามสูน เข้าใจบ่ โอ้ย ก็สูนเนาะ เป็นหยังเดี๋ยวนี้พี่ มันสิถืกตีน อีหยังที่ฟ้าลิขิตมาแล้ว มึงก็อย่าไปฝืนชะตาติ คือจั่งฟ้าเขาลิขิตให้มึงมาคบกับกระเทยนี่ มึงก็สิหมานแต่กระเทย กระเทย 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 กระเทยล่ะชาตินี่ จำไว้ แก้ผ้าไปงุ้มหอยกูพุ้นน่ะ ลูกพี่น้อยลาวถ่าอยู่ ไปโลด หากว่าแม่นอ้ายมีเจ้ามาย่างเคียงกาย คือสิดีหลายหัวใจคงเบิกบาน ถ้าได้เจ้าไปเป็นสะใภ้ที่บ้าน อีแม่อยู่เฮือนคงถืกใจหลาย สวัสดีค่ะ มิกกี้ค่ะ เบิ่งคลิปจบแล้วก็อย่าลืมกดไลค์ กดซับสไครบ์ และที่สำคัญอย่าลืมกดกระดิ่งให้กับทางทีมงานค่ายควบคุมอินดี้เรคคอร์ดเฮานำเด้อจ้า และยังมีอีกหนึ่งช่องทาง แฟนเพจเฟซบุ๊กค่ายควบคุมอินดี้เรคคอร์ด สามารถเข้าไปกดไลค์ กดติดตาม กดแชร์ และก็กดคอมเมนต์ได้เด้อจ้า บ๊ายบาย